టెక్నికల్ సొల్యూషన్ తెలుగు ఛానల్ని మీరు మొదటిసారి చూస్తున్నట్లయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. పక్కనే వచ్చే గంట సింబల్ని ప్రెస్ చేయండి. ఇలా చేయడం ద్వారా నేను చేసే ప్రతి వీడియోని మీరు మిస్ కాకుండా చూడగలరు. హాయ్ గాయ్స్, హాయ్ ఎవ్రీవన్, అందరికీ నమస్కారం. శాంసంగ్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ మోడల్ నంబరు WF8558 NMW 8/XTL మోడల్ గల వాషింగ్ మిషన్కి రన్నింగ్లో ఎర్రర్స్ రావడం జరుగుతుంది. వాటర్ తీసుకునేది స్లోగా తీసుకుంటుంది. అవుట్లెట్ వెళ్ళే వాటరు స్లోగా వెళుతున్నాయి. దీనికి కారణం ఏంటంటే ఇన్సైడ్ లోపల స్కేల్ ఫామ్ కావడం మూలన మనకి ఇట్లా ఎర్రర్స్ రావడం జరుగుతుంది. ఈ స్కేల్ అనేది ఓపెన్ చేసి ఎలా క్లీన్ చేయాలి, ఎలా సర్వీస్ చేయాలి అనేది ఇప్పుడు మనం ఈరోజు చూద్దాం. నా పేరు చెంబేటి ఆదిశేషు. మీరు చూస్తున్నారు CAS టెక్నికల్ సొల్యూషన్ తెలుగు ఛానల్ని. ఈ ఛానల్ని మీరు మొదటిసారి చూస్తున్నట్లయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. పక్కనే వచ్చే గంట సింబల్ని ప్రెస్ చేయండి. ఇలా చేయడం ద్వారా నేను చేసే ప్రతి టెక్నికల్ వీడియోలు మీరు మిస్ కాకుండా చూడగలరు. ఇప్పుడు ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. క్విక్ వాష్ అనేది ప్రోగ్రామ్ అనేది క్విక్ వాష్ పెట్టి ఆన్ చేయడం జరిగింది. రన్ అవుతూ ఉంది. మనకి ఇప్పుడు 19 minutes దగ్గర రెన్స్ అనేది వస్తుంది. ఒకసారి చెక్ చేసిన తర్వాత ఓపెన్ చేసి సర్వీస్ అనేది చేద్దాం. డ్రైన్ అవుతా ఉంది. డ్రైన్ అయినా కూడా వాటర్ స్లోగా వెళ్తూ ఉన్నాయి. రెన్స్ అనేది 19 minutes దగ్గర రెన్స్ అనేది రావడం జరిగింది. ముందుగా మిషన్ అనేది టోటల్గా ఓపెన్ చేద్దాము. ఓపెన్ చేసిన తర్వాత ఆ స్కేల్ ఏదైతే ఉందో మొత్తం నీట్గా యాసిడ్ తోటి వాష్ చేసి మళ్ళీ ఫిట్ చేస్తాము. ఈ లాక్స్ అనమాట. ఈ లాక్స్ జాగ్రత్తగా తీసుకోవాలి.
ఫస్ట్ ప్యానల్ ఓపెన్ చేసుకున్నాము. తర్వాత వాటర్ డిస్పెన్సర్ తీసుకున్నాము. తర్వాత ఫ్రంట్ ప్యానల్కి 2 స్క్రూస్ టాప్లో గ్యాస్కెట్కి స్ప్రింగ్ లాక్ ఉంటుంది. స్ప్రింగ్తో కూడుకున్న ట్యాగు, స్ప్రింగ్తో కూడిన ట్యాగ్ తీసిన తర్వాత గ్యాస్కెట్ ఇట్లా వేర్ చేయాలి. క్లోజ్ చేసి కింద బాటంలో 3 స్క్రూస్ వస్తాయి. ఫ్రంట్ కవర్ కూడా తీసేసాము. ఇది డ్రమ్. ఇక్కడ డ్రమ్కి లెఫ్ట్ సైడ్ రైట్ సైడ్ అనేది కాంక్రీట్ దిమ్మలు అనేవి బ్యాలెన్సింగ్ కోసం వేస్తారు. ఇవి కూడా తీసేస్తాము. లెఫ్ట్ సైడ్ ఉన్నది తీసేస్తాను. రైట్ సైడ్ది తీయాలి. రైట్ సైడ్ తీసేసాను. డ్రమ్లో వాటర్ ఉన్నాయి చూసారా. ఇక్కడ డ్రైన్ వాల్వ్ కూడా బ్లాక్ అయింది. డ్రైన్ పంపు ప్లస్ డ్రమ్లో కూడా డస్ట్ అనేది స్కేల్ అనేది ఫామ్ అయింది. ఇప్పుడు అవంతా ఓపెన్ చేసి నీట్గా యాసిడ్ తోటి క్లీన్ చేస్తాం.
ఇప్పుడు బ్లాక్ అయిన వాటర్ అంతా ఇలా తీస్తున్నాము. డస్ట్ అనమాట. చూసారా డస్ట్ ఎంత ఉందో స్కేల్. తర్వాత సెన్సార్ ట్యూబ్ ఇది. డ్రమ్కి డ్రైన్ పంప్కి మధ్యలో బిట్ పైప్ వస్తుంది. ఆ బిట్ పైప్కి సెన్సార్ ట్యూబ్ అనేది అటాచ్ ఉంటుంది. డ్రైన్ పంప్కి లాంప్ ఉంటుంది, సపరేట్గా తీసుకోవాలి. డ్రైన్ పంప్ తీసేసి దీన్ని సపరేట్గా ఇక్కడ సప్లై కనెక్టర్ అనేది కూడా పెట్టించుకోవాలి జాగ్రత్తగా. నెక్స్ట్ 10 నెంబర్ పెట్టుతోని డ్రమ్ కింద స్క్రూస్ తీసుకోవాలి. ఫ్రంట్ టబ్ ఇది చూసారా, డస్ట్ ఫ్రంట్ బాగా విప్పేసాను. ఇది మెయిన్ టబ్ చూసారా, డస్ట్ ఇవంతా ఇప్పుడు ఫ్రంట్ సైడ్ ఇప్పేసాను. ఇప్పుడు బ్యాక్ కవర్ ఓపెన్ చేసి డ్రమ్కున్న మెయిన్ పుల్లి మోటార్ ప్లస్ డ్రమ్కున్న పుల్లి ఓపెన్ చేసి స్టీల్ డ్రమ్ కూడా సపరేట్గా తీసుకొని వాష్ చేయాలన్నమాట. ఫ్రంట్ కవర్ ఓపెన్ చేస్తాను. ఇప్పుడు బ్యాక్ కవర్ ఓపెన్ చేస్తున్నాము. ఇది డ్రమ్ముకి వచ్చే పుల్లి అనమాట. ఈ పుల్లు కూడా తీసేసేయాలి.
చట్నీ తీసేసాను, పుల్లి కూడా బయట తీసేసాను. బయట తీసేసి పుల్లి కూడా తీసేసాను. ఇప్పుడు మోటార్ కూడా తీసేద్దాం, ఎందుకంటే కడిగేటప్పుడు వాటర్ పడతాయి కాబట్టి. అది కూడా తీసేసేద్దాం. చూసారా, స్టీల్ డ్రమ్ము, ఇది కూడా బాగా స్కేల్ అనేది ఫామ్ అయింది. డ్రమ్ అనేది బయట తీసేస్తాను. చూసారు కదండి, ఇదంతా యాసిడ్ తోటి వాష్ చేసిన తర్వాత మళ్ళీ ఫిట్టింగ్లో కలుసుకుందాం. ఫాస్ట్ చేస్తున్నాను. చూసారు కదండి, స్క్రీన్లో ఎడం వైపు ఉన్నది వాష్ కాకముందు, స్క్రీన్లో కుడివైపు ఉన్నది వాష్ అయిన తర్వాత. ఒకసారి మీరే చూడండి, రెండింటికి తేడాని చూడండి. ఇలానే ఏ మిషన్ అయినా సరే వాటర్ వాష్, యాసిడ్ వాష్ అనేది, కెమికల్ వాష్ అనేది ఇలా చేసుకోవచ్చు అన్నమాట. ఇప్పుడు వాష్ అంతా అయిపోయింది కాబట్టి టోటల్గా మొత్తం ఫిట్ చేసిన తర్వాత మళ్ళీ ఒకసారి చెక్ చేద్దాం. కెమికల్ వాష్ అయిన తర్వాత, యాసిడ్ కెమికల్ వాష్ అయిన తర్వాత టోటల్గా ఫిట్ చేయడం జరిగింది. వెనక వైపు ఇప్పుడు మీరు చూస్తున్నారుగా, వెనక భాగం ఫిట్ చేయడం జరిగింది, ముందు భాగం ఫిట్ చేయడం జరిగింది. చూసారా, వెనక భాగం అయిపోయింది, ముందు భాగం అయ్యింది. ఇప్పుడు రేంజ్లో ఎక్కడైతే ఆగిందో అక్కడి నుంచి స్టార్ట్ చేస్తున్నాం. చూసారా, డిస్పెన్సర్లో వాటర్ అనేది ఫోర్స్గా రావడం జరుగుతూ ఉంది. ఏదైతే ట్యాప్ నుంచి మిషన్లోకి ఇన్లెట్ ద్వారా కనెక్షన్ ఇస్తామో ఆ కనెక్షన్ ద్వారా డిస్పెన్సర్లో, సర్ఫేస్ డిస్పెన్సర్లోకి వాటర్ అనేది ఫోర్స్గా రావాలి. యాక్చువల్గా జనరల్గా అదేవిధంగా ఫోర్స్గానే వస్తూ ఉన్నాయి. ఇది వరకు వాష్ కాకముందు, యాసిడ్ వాష్, కెమికల్ వాష్ కాకమునుపు ఇంత ఫోర్స్ అనేది రాకుండా ఉండింది. ఇప్పుడు ఫోర్స్ వస్తూ ఉంది. రైట్ సైడ్ చూడండి, అదేవిధంగా ఎడమ వైపు కూడా చూడండి, ఫోర్స్ వస్తాయి. చూసారా, ఎడమ వైపు కూడా ఫోర్స్ అనేది రావడం జరుగుతూ ఉంది.
ఇలా యాసిడ్ వాష్ కెమికల్ వాష్ చేయడం వలన ఇలా పర్ఫెక్ట్గా అనేది చూశారు కదండి. సామ్సంగ్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ మోడల్ నంబరు WF8558 NMW8/XTL మోడల్ గల వాషింగ్ మిషన్కి యాసిడ్ మరియు కెమికల్ వాష్ ఎలా చేయాలో చూశారు కదండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఇలాంటి టెక్నికల్కి సంబంధించిన వీడియోలు మరిన్ని మీ ముందుకు తీసుకొస్తానని ఆశిస్తూ సెలవు తీసుకుంటున్నాను. మీ చెంబేటి ఆదిశేషు. జై హింద్.